వాతావరణం మారినప్పుడు, ముఖ్యంగా వర్షాలు పడినప్పుడు చాలా మందిని వేధించే సమస్య జలుబు, దగ్గు. ముక్కు దిబ్బడ, గొంతు నొప్పి, తలనొప్పితో చాలా ఇబ్బంది పడతారు. ఇలాంటి సమయంలో వేడి నీళ్లలో జండూబాం వేసి ఆవిరి పట్టడం ఒక అద్భుతమైన ఇంటి చిట్కా. ఇది తక్షణ ఉపశమనాన్ని ఇవ్వడమే కాకుండా, శ్వాసనాళాలకు చాలా లాభాలను చేకూరుస్తుంది. జండూబాం ఆవిరితో కలిగే లాభాలు. జండూబాం ఆవిరి పట్టడం వల్ల అనేక లాభాలు ఉన్నాయి. అవేంటో చూద్దాం. ముక్కు దిబ్బడ నుండి ఉపశమనం. జలుబు చేసినప్పుడు ముక్కు మూసుకుపోవడం సర్వసాధారణం. జండూబాంలోని యూకలిప్టస్ ఆయిల్, మెంథాల్ వంటి పదార్థాలు వేడి ఆవిరితో కలిసి శ్వాసనాళాలలోకి ప్రవేశించి, అడ్డుపడిన శ్లేష్మాన్ని పల్చబరుస్తాయి. దీనివల్ల మూసుకుపోయిన ముక్కు తెరుచుకుంటుంది. శ్వాస తీసుకోవడం సులభతరం అవుతుంది. గొంతు నొప్పి, దగ్గు నుండి ఉపశమనం. గొంతులో మంట, నొప్పి, ఎడతెగని దగ్గు జలుబు యొక్క ఇతర లక్షణాలు. జండూబాం ఆవిరి పట్టడం వల్ల గొంతులోని శ్లేష్మం కరిగి, గొంతుకు ఉపశమనం లభిస్తుంది. ఇది దగ్గు తీవ్రతను కూడా తగ్గిస్తుంది. తలనొప్పి నివారణ. జలుబుతో పాటు తలనొప్పి కూడా వస్తుంది. ముక్కు దిబ్బడ, సైన్యుసైటిస్ వల్ల వచ్చే తలనొప్పికి ఆవిరి అద్భుతంగా పనిచేస్తుంది. జండూబాం సువాసన. ఆవిరిలోని వేడి తల తిమ్మిరిని తగ్గించి, రక్త ప్రసరణను మెరుగుపరుస్తాయి. తద్వారా తలనొప్పి నుండి ఉపశమనం లభిస్తుంది. శ్వాసనాళాల శుభ్రత. జండూబాం ఆవిరి శ్వాసనాళాలలో పేరుకుపోయిన వైరస్లు, బ్యాక్టీరియాలను బయటకు పంపడానికి సహాయపడుతుంది. ఇది శ్వాస వ్యవస్థను శుభ్రపరుస్తుంది. ఇన్ఫెక్షన్ల నుండి రక్షణ కల్పిస్తుంది. శరీరానికి విశ్రాంతి. వేడి ఆవిరి పట్టడం వల్ల శరీరానికి విశ్రాంతి లభిస్తుంది. జండూబాం సువాసన మనసుకు ప్రశాంతతను అందిస్తుంది. ఒత్తిడిని తగ్గిస్తుంది. ఇది జలుబు చేసినప్పుడు కలిగే అలసట నుండి ఉపశమనం పొందడంలో సహాయపడుతుంది. జండూబాం ఆవిరి పట్టు విధానం. ఒక వెడల్పాటి గిన్నెలో లేదా ఆవిరి పట్టే యంత్రంలో వేడి నీటిని తీసుకోండి. నీళ్లు బాగా వేడిగా, ఆవిరి వస్తున్నప్పుడు, అందులో చిన్న మొత్తంలో, 1 టీస్పూన్ లేదా అంతకంటే తక్కువ, జండూబాం వేయండి. ఒక మందపాటి టవల్ను తలపై కప్పుకొని, గిన్నె ముందు తల వంచి, ఆవిరిని లోతుగా పీల్చండి. కళ్ళు మూసుకోవడం మంచిది. సుమారు 5 నుండి 10 నిమిషాల పాటు ఆవిరి పట్టండి. రోజుకు 2 నుండి 3 సార్లు ఇలా చేయడం వల్ల మంచి ఉపశమనం లభిస్తుంది. గుర్తుంచుకోవలసిన విషయాలు. ఆవిరి పడుతున్నప్పుడు నీటి ఉష్ణోగ్రత విషయంలో జాగ్రత్తగా ఉండాలి. మరీ ఎక్కువ వేడిగా ఉన్న నీటిని ఉపయోగించవద్దు. అది చర్మాన్ని కాల్చగలదు. పిల్లలకు ఆవిరి పట్టేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. పెద్దల పర్యవేక్షణలో మాత్రమే చేయాలి. జండూబాంకు అలెర్జీ ఉన్నవారు దీనిని ఉపయోగించకూడదు. తీవ్రమైన జలుబు లేదా ఇతర శ్వాసకోశ సమస్యలు ఉన్నట్లయితే, ఆవిరి పట్టడంతో పాటు వైద్యుడిని సంప్రదించడం అవసరం. వర్షం పడినప్పుడు